আমার প্রেমিকা একটা আবদার করছে ভাই, পাকিস্তানি ড্রেস, অখন আর্জেন্ট আমার 50,000 টেকা দরকার। ইস, কিতা যে করতাম রে, অনেক টেকার প্রয়োজন। কিতা বে, পাগলের মতন কিতা মেনমেনায় মাতো? ভাই, এখন আমার কিছু টেকার প্রয়োজন আছে। টেকা দা করতে কিতা তুই? অল্প সময়র মধ্যে আমার অনেক টেকার দরকার। অল্প সময় তো বুঝছি ওই টেকার দরকার, ই টেকা দা করতে কিতা? ই কথাটা কেমনে কই ভাই, তুমি তো আমার বড় ভাই, আর তুমি তো বুঝতাছো সামনে ঈদ আইছে। আচ্ছা যাক, কইলাই। আচ্ছা যাও, কইলা বড় ভাই হিসাবে। আমার প্রেমিকা একটা আবদার করছে ভাই, পাকিস্তানি ড্রেস, অখন আর্জেন্ট আমার 50,000 টেকা দরকার। তে কিতা কস বেটা তুই? আমি 10 বছর ধরে বিয়া করছি, তোর ভাবিরে একটা ক্রিমও আমি আনিয়া দিছি না। আর তুই অখন কস তোর প্রেমিকারে 50,000 টেকার জামা কিনে দিলাইতে, এর মাঝে আবার পাকিস্তানি জামা, না দিলে কস বাঁচতো না। তে কিতা কস? জামাটা না কিনে দিলে ভাই আমার প্রেমিকাটা বাঁচতো না। তুমি যেভাবে পারো আমারে 50,000 টেকা বার। সবই তো বুঝলাম রে ভাই, অখন আমি অত টেকা পাইতাম কই রে ভাই, আমার কাছে টেকা টুকা নাই রে ভাই। আচ্ছা দেখো ভাই, কেউর কাছে সুদ উদ নি পাও, আমার টেকাটা অনেক দরকার। অত টেকার কথা কইছো তো ঠিকই রে ভাই, একটা সুদখুর আছে, এর নাম অইলো লেংড়া সুদখুর। ও নিয়ে রে ভাই টেকা দিব, এর তো তুই জানোস ও কেমন ধরনের মানুষ। ও যদি সময় মতো টেকা না দেস রে ভাই, মাইরে দিব। আরে সমস্যা নাই ভাই, আমি সময় মতো টেকা দিব। আ যাই লেংড়া সুদখুরের বাড়ি, তোর লাগি নি কিছু করতে পারি। আও ভাই, করলে তো উপকার অইবো। লেংড়া ভাই ঘরো আছো নি? দরকার এটাকে। আরে বক্কর দি। ওই ভাই, আইছলাম দি ভাই, আমার ছোট ভাইটারে লইয়া বিপদো পড়িয়া কিছু টেকার লাগি। আচ্ছা, তোরা মাটি ঠান্ডা ব, আমি আইগা খাতা কলমটা লইয়া। ভাই, এর টেকা লাগানির নিয়ম কানুন তো সবকিছু তুমি জানো। জানিও তুই ভাই আমি। সময় তো টেকা না দিলে আমরা পাওয়া যায়। জানি। সবই তো বুঝলাম, অখন তুমরা কয় মাসর লাগি টেকা নিতায় আর কত হাজার টেকা নিতায়? আমি 50,000 টেকা নিতাম 1 মাসর লাগি। আচ্ছা, তুমার জামিনদার কেডা অইবো তে? ওই যে আমার ভাই আছে, বড় ভাই। কিরে বো বক্কর সাব, জামিনদার অইবায়? ওই ভাই, সমস্যা নাই, আমি আছি না, এ না দিলে আমি দিমু ভাই। আচ্ছা, তাইলে আমি টেকাটা তুমারে দেখবে দিতাছি। আচ্ছা ভাই, সমস্যা নাই। আচ্ছা ভাই। এ কুতিচা, বক্কররে 50,000 টেকার বান্ডিলটা দে। নেন। আমি গইন্না লাইতাম না একটা। पैसा ही पैसा होगा। ভাই, পাইছি ভাই, ঠিক আছে ভাই। আচ্ছা, সময় মতো দিলাইয়া, বুঝছো? আর না দিলে তো বুঝোই আমার কুদ্দুসে কিতা করবো। জানি ভাই। আচ্ছা, সাইনটা দিলাও অখন খাতাটার মাঝে। আচ্ছা ভাই, দিয়ে দিলাম। নে রে ভাই, আমি তোরে টেকা লই দিছি, আমার মান সম্মানটা রাখিস ভাই, বুঝছস নি? আচ্ছা। আর ওই যে লেংড়া আর কুদ্দুসরে তো চিনোস, এ মুই যেটা দেখাইছে আমারে, এমনি পাক করে দিলাইবা ভাই, ভাই। বুঝছো তো, আচ্ছা যাও, তুমার মান সম্মান আমি রাখমু নে। আচ্ছা রে ভাই, যা। আচ্ছা, তো যাই ভাই।